閣一个經我想佇尾仔讀4.26.255啊，佛講，比丘們，蝦米家庭趁著大家伙，若是伊人的家伙有佮伊人無久，就是因為伊死的原因啦。蝦米死的？蝦米無去的，伊人無去揣伊轉來；蝦米歹的，伊人無去修理；伊人食佮啉過頭，袂曉自量。啊！這个人伊人揀來顧伊人的事的，來料理伊人的事的，無道德無戒的，這个是彼个死的原因。這个家庭的家伙有治無久啦，啊！比丘們，蝦米家庭的大家伙有佮伊人真正久，就是因為死的原因。蝦米死的，蝦米無去的，伊人去揣伊轉來；蝦米歹的，伊人修理，伊人食佮啉會曉自量。伊人揀一个有道德、有戒的人來料理顧伊人的事。按呢款的家庭的家伙有佮伊人真正久。啊，我想這个經，汝人聽，汝人會明白啦。